মুসলমান, আঁরা তো তওবা গরি দি, মসজিদত গেলে তওবা, তওবা, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। যে অক্ত তওবা গরির, আঁরার মনর মইধ্যে আছে দে এহন 3:30টা বাজে এক্কান বিদেশি নাটক আইবো, ইয়ান চাইয়ুম খামোখাই। খেলা চাইয়ুম, নাটক চাইয়ুম, এইল্লা গত্তে গত্তে 10টা বাজাইয়ুম। মুসলমান, তওবা بر لب و صبح بر کف، دل پر از ذوق گنه، معصیت را خواندمی آید ز استغفار ما. হয়তো মুখর মইধ্যে তওবা তওবা, আতর মইধ্যে তসবির দানা গনির, দিলর ভিতরে গুনার খেয়াল ফুরাফুরি আছে, এইল্লা তওবা আল্লার দরবারত হনোদিন কবুল ন অইবো। আহা, হযরত মাওলানা ইসহাক সাব খানা মাদারি রহমতুল্লাহি আলাইহি, ফটিয়া মাদ্রাসার শেখুল হাদিস আছিল, জিরি মাদ্রাসার শেখুল হাদিস আছিল। একবার এক্কান বুখারী খতমত হুজুররে দোয়া গরিবাল্লাই নিয়ে দে, হুজুরে উডিয়ারে খানিক্কুন মুখতসর তকরির গরি গিয়ে। হুজুরে হয় দে, উগ্গা তওবা দুয়া আছে, উগ্গা তওবা গরন আর উগ্গা তওবা ফরন। উগ্গা তওবা গরন আর উগ্গা তওবা ফরন। তওবা ফরন মানি গুনা টুনা গরি ফেলাইলাম, গরা টরা অইয়ে তওবা, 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 আস্তাগফিরুল্লাহ। তওবা তওবা হঅর দে আসলত গুনা ছাড়ি দিবার খেয়াল নাই। গুনার সমত গুনা গরে, তওবার সমত তওবা গরে। মসজিদত গেলে তওবা তওবা গরে, বাজারত গেলে আবার শ গরে, 50 50 গরি শ গরে। তালতি ফালতি বেয়াগ্গিন গরে। হয়তো ইবারে হয় দে তওবা ফরন। ইবা তওবা গরে দে ন, মসজিদত গেলে তওবা ফরে দে। اللهم إني أتوب إليك, মুখে ফরে দে। তওবা গরন হয় দে হন্নারে? তওবা গরন হয় দে খাঁটি তওবারে। তওবা গরিলে আল্লায় কবুল গরে। খাঁটি তওবা অইবাল্লাই তিন্নান শর্ত ফুরন গরা ফরিবো, যদি আল্লার হকর লই সম্পর্ক অইয়ে দে। 1 নম্বরত গুনা ছাড়ি দেয়া ফরিবো। যে গুনাত্তুন আঁই তওবা গরির, গুনা ইয়ান আজিয়াত্তুন ছাড়ি দিলাম। 2 নম্বরত আল্লাহ পাকর দরবারত লজ্জিত শর্মিন্দা অওয়া ফরিবো। التوبة الندم. আল্লার দরবারত কি অন ফরিবো? শর্মিন্দা লজ্জিত। ও খোদা, অনে আঁই গুনা গরি গিয়ি দি, দেখি দেখি আঁরে দিয়ন দে নিয়ামত হনোদিন হালি ন লন, এন কেন অনে দয়াবান। আঁই তো অনর সামনে হল্লা তুলি ন ফারির, লজ্জায় শরমে হল্লা নিচু গরি তখন বাদে উফায় নাই। অনে এতিক্কিন অফরাধ দেইক্কন দো, হনোদিন বাত বন্ধ ন গরন, হনোদিন আঁর চোগুর গুনা গরি গিয়ে দে চোগুর আঁধা ন বানন, গুনার ফরিকল্পনা গরি গিয়ে দে মাথারে ওট গরি ন দন দেমাক। আতে হারাম টিঁয়া হামাই দি, আতরে লুলা বানাই ন দন, নিয়ামত যিয়ান দিয়ন অদে অদে অব্যাহত রাইক্কন। চাই রইয়ন, ও খোদা, আঁই তো শরমে হল্লা তুলি ন ফারির। আল্লার সামনে লজ্জিত। 3 নম্বর শর্ত, সামনল্লাই ওয়াদা গরা ফরিবো। ও খোদা, যেতদিন নাকি অনে হায়াত রাইক্কন, জিন্দেগিত এই গুনা ইয়ান আর হনোদিন ন গরিগম। ন গরিগম বুলি ওয়াদা। এই তিন্নান শর্ত ফুরন গরি যদি আল্লার হাছে তওবা গরে, ইবারে হয় দে খাঁটি তওবা, তওবায়ে নসুহা। যদি বন্দার হক ধ্বংস গরি গিয়ে দে অয়, তখন কন্ডিশন আরেক্কান বাড়িবো। যদি মুসলমান বন্দার হক ধ্বংস গরি গিয়ে, বাইক্কা দোয়ানত্তুন টিঁয়া, বাইক্কা দোয়ানর টিঁয়া হজ্জ গত্তে গত্তে, দোয়ানত বাকি হাতে হাতে গলায় গলায় হজ্জ অই, যাইয়েরে রাতিয়ে রাতিয়ে অইন্য জাগাত গেইয়েরে যাইয়েরে বসবাস গরের, হয় দে আল্লায় বাঁচাইয়ে। বাইক্কা দোয়ানওয়ালায় দেইলে হনো, আঁরে নইলে বাঁধি রাইকতো, নইলে জেলত দিতো, ফুলিশরে দি ফেলিতো। আল্লায় বড় বাঁচা বাঁচাইয়ে, হয় দে রাতারাতি চলি আইস্যি। বাইস্যো দে ন, বাইজ্জো দে। বন্দার হক আল্লায় মাফ ন গরে। এডে বাঁচিলে কি অইবো? কবরত যা ন ফরিবো, হাশর ময়দানত উডা ন ফরিবো, এডে চাইবো দে এক চা। যদি বন্দার হক ধ্বংস গরি গিয়ে দে হয়, বউঅর মোহরানা, অট্টালিকা মোহরানা, হাঁদরত সইরগি, বউঅর মোহরানা এগিন বন্দার হক নয় না? বউঅর মোহরানা 10 লক্ষ, 15 লক্ষ বউঅর মোহরানা ধাইজ্য গরের দে। অলংকার যিন দের ইন বলে আবার উফর। অলংকার দিয়ে দিন কি? উফর। অলংকার 5 ভরি, 7 ভরি অলংকার দিয়রও যারা উফর হয়, ইতারাত্তে মোহরানা দিবার খেয়াল নাই আসলে। কি ইতারা বুঝের দে মোহরানা ইন দেয়া ফরে না? বউত মানুষর ধারণা, বউত মোহরানা দেয়া ফরে না, ইন তো এক্কান ফর্মালিটি। মজলিস সুন্দর গরিবাল্লাই বড় অঙ্কর মোহরানা দিলাম, বেগ্গুনে সাবাসি দিবো। ও বেশি মোহরানা দিয়ার হয় দে বিয়া গইরগে। হদ্দে ইন দেয়া ফরে না, ইন জামাই যদি ছাড়ি টাড়ি দিতো চায়, তই না, ইন ডর লাগাইবার লাই। ও আয়, তো ছাড়ি দিয়ুম ন হইয়্যো। 10 লক্ষ টিঁয়া, মনে রাইক্যো। 10 লাখ টিঁয়া দেয়া ফরিবো, 10 লাখ টিঁয়া হইলে না জামাই মরি যাইবো। ও দিলে ডর লাগাইবার লাই নাই। মিছা হতা। যখন কবুল গইর্গি হইয়ুন, 10 লাখ উন হাঁদরত সইর্গি। যেঁত্তে ইস্তিরির লই দেহা গইর্গুন, 10 লাখ উন বেয়াগ্গুন ফাকা ফক্ত অই গিয়ে। উদে এক্কান রাইত থাইলেও গোডা জীবন ভর ইন বাদ দিলো। বউর লই প্রথম এক রাইত থাকিয়েরে তারফর দে বউ ছাড়ি দিয়ে, 10 লাখ বেয়াগ্গুন দেয়া ফরিবো। মসলা মতে, শরীয়ত মতে। আর যদি বউর লই দেহা অইবার আগে আগে বিয়া ভাঁঙি গিয়ে দে অয়, অর্ধেক মোহরানা দি ফেলা ফরিবো। ধার্যকৃত মোহরানার অর্ধেক দি ফেলা ফরিবো। সহজ হতা ন, ইন বউর হক। বউয়ে উগ্গুয়া মাইয়াফোয়ায় আর উগ্গুয়া আলগা ফুরুষর লাই মা বাফর মহব্বতর বেড়ায় আতকান ঝাডা মারি আলগা ফুরুষর লাই নিজর জীবনান ওয়াকফ গরি দিয়ে। মাইয়াফোয়া ইবার এক্কান মাত্র অনর হাছে অধিকার আছিল দে মোহরানা। ইয়ানো ন দিলি জুলুম ন অইবো? বউ ইবা এহন দুনিয়ার মাঝে অনরে মহব্বত গরের, লাগের দে, বউ আঁরে যে মহব্বত গরে, ইবা আঁত্তু মোহরানা লইতো ন। মিছা হতা, কিয়ামতর দিন গলা হঁরে ধরিবো দে। দুনিয়ার বন্ধু অডে দে শত্রু অই যাইবো। কিয়া? কিয়ামতর দিন বলে হনো বন্দা আরেক বন্দাত্তুন ফাইবো দে 2 টিঁয়াও মাফ গইত্তো ন। 2 টিঁয়া ফাইলে, এই 2 টিঁয়ার ঠেক দিয়েরে অইলেও জন্নত ফাইবাল্লাই চেষ্টা গরিবো। কি জন্নতর, হাশরর ময়দান মানি সাগরর বিচকান আঁচরন। সাগরর বিচকান যদি নৌকা বাই যায় গই দে অয়, এক্কান গাছর হদ্দা কুইট্টে লক ফাইলে, ইয়ান ধরি ধরি অইলেও কুল লক ফাইবাল্লাই চেষ্টা ন গরে? গরে। ইয়ো হাশরর ময়দানত বেয়াগ্গুন সাগরর বিচকান দি ভাসের দে। এরে যদি 2 টিঁয়া কেউত্তুন ফার দে, ইয়ানর উছিলায় যদি জন্নতত যাইত ফারে, ইয়ান চেষ্টা গরিবো, এতাল্লাই 2 টিঁয়া ফাইলে মাফ গইত্তো ন। হাশরর ময়দান চোগে দেহনর বাদে। এতাল্লাই কিয়া, কিয়াত্তুন হক ফাইলে, দুনিয়াত থাই মিটমাট গরি ফেলো, হাশর দেইবার আগে আগে। দুনিয়াত কিয়াত্তুন কিয়ায় 10,000 টিঁয়া ফাইলো, 20,000 টিঁয়া ফাইলো, এক্কানা ফোঁত আত ধরিয়েরে, নিজর অবস্থা হই, অনয় বিনয় গরি হইলে, ক্ষমা গরি দে। হাশরর ময়দান চোগে দেইলে 2 টিঁয়াও মাফ গইত্তো। আর বন্দায় মাফ ন গইল্লে, আল্লায় তেব্বর না। এতাল্লাই রসুলে পাকে ফরমাইয়ে দে, মুফলেস হই দে উইবারে, সংক্ষেপে হইর, যিবা ভিখারি হইবো দে হারে, যিবা কিয়ামতর ময়দানত অট্টালিকা সওয়াবর গাট্টি লইয়েরে উডিবো। নামাজর সওয়াব, সদকার সওয়াব, রোজার সওয়াব, ফরজ, ওয়াজিব, ইনর সওয়াব, নফলি এবাদতর সওয়াব। সওয়াব টালকে টাল সওয়াব হামাইয়ে। বেয়াগ্গুনে মনে গরিবো দে, ইতে নিজেও মনে গরিবো দে, আঁই হনিক্কা বেজ্জার ন। গরগরাই ফুলসেরাত ফারিয়েরে যাইয়ুম দে বেহেস্তত। এতিক্কিন সওয়াব, এতিক্কিন ন লার, তারফরও যখন হামাই, হনিক্কা বেজ্জার ন। অইন্য কিয়ায় বুঝিবো দে এইল্লা, কিন্তু আল্লার দরবারত যনর বাদে দেখের দে এডে মামলা অইয়ে। একজনে হইবো দে, আঁর হক হাই ফেলাইয়ে, ইতে ন দে, আঁই ইতাত্তু হক ফাইয়ুম। আরেকজনে হইবো দে, ইতে আঁরে মাইনষর সামনে অফবাদ দিয়েরে বেইজ্জত গইর্গে, আঁই ইয়ানর বিচার চাই। আরেকজনে হইবো দে, আঁরে গাইল দিয়ে গালাগালি গরি মাইনষর সামনে বেইজ্জত গইর্গে। আরেকজনে হইবো দে, আঁরো জবিন দখল গরি, তে এক হাত দুই হাত আঁরো ভিডাত্তুন সীমা ঠেলি ঠেলি দখল গইর্গে, তার বিরুদ্ধে হনো প্রতিবাদ গরি ন ফারি, আঁই এরে বিচার চাই। এইল্লা হক ফাইয়্যা বেয়াগ্গুন অত্তর অইবো। আল্লাহ পাকে তার আমলনামাত্তুন একজন একজনরে সওয়াব দি দিয়েরে আল্লাহ পাকে হক ফাইয়্যা অল বিদায় গরিবো। সওয়াব বেয়াগ্গিন শেষ। দুনিয়ার কিয়াত্তুন হক ফাইলি, টিঁয়া ফক বা ফইসা ফক, জাগা ফক, জবিন ফক, হনকিয়ার হক ধ্বংস গইল্লি, হক ফইয়্যা অক্কলত্তুন যদি দুনিয়ার মাঝে মিটমাট গরি ন ফারে, ক্ষমা ন লয় অথবা যার হক তারে দি ন ফেলায়, তহন মুসলমান, কিয়ামতর দিন তার বিরুদ্ধে আল্লার দরবারত মামলা অইবো। আল্লাহ পাকে হক ফইয়্যা অক্কলরে তাত্তুন সওয়াব দি দিয়েরে বিদায় গরিবো। হদে হক ফইয়্যা যদি আরো থাকি যায়, ইতারারে দিবার লাই তো আর কিছু নাই। তইলে তো হাইল্যা অই গিয়ে, বেহেস্তত যাইবো কেনে? ইতারারে হইবো দে, তোরাত্তে গুনাহ টুনাহ আছে নি? তোরা তো ইতাত্তুন হক ফর। হক তোরা ইতাত্তে ফর দে, ইয়ানল্লাই তোরারে হনো সওয়াব দিবার মতন তাত্তে কিচ্ছু নাই। তোরার গুনার বেয়াগ্গিন গাট্টি তার হাঁদরত তুলি দে। ফাতুরিহা ফিন্নার, জাহান্নামত ধাক্কা মারি ফেলাই দিবো। এতিক্কিন সওয়াব থাইয়েরেও জন্নতত যাই ন ফারে, হারন কি? বন্দার হক ধ্বংস গরি দে। বউর মোহরানা ন দি মরিলে, বেতন দিতে ফান লার না, 5 লাখ টিঁয়া আদায় অইয়ে আর 5 লাখ টিঁয়া বাকি। স্বামীত্তে ফিকির থা ফরিবো দে, মৃত্যুর আগে আগে যে হনো সুরতে বউর মোহরানা আঁই ক্লিয়ার গরি আদায় গরি দিয়ুম। মোহরানা আদায় গরি দেওয়া ফরিবো। বাজকে ফইল্যা রাতিয়া বলে মাফ চাই ফেলায়। বউর হাছা ন যার। বউ উগ্গা গোঁড়া দি বউরে হইয়ে, "কিরে, ইবা হাজা কেন আইয়ের?" বউতক্ষণ বাদে হদে, "তোঁয়ার লয় আজি এক্কান ডিল গরা ফরিবো।" কি ডিল আবার? ফইল্যার দিন অইতে। হদে, "না, এতি মোহরানা দিতে ফাইত্তাম ন, বেগ্গুন জোর গরি ধইরগি।" হদে, "ইনান মাফ গরি দঅ।" হ্যাঁ, বউয়ে ফইল্যা রাইত শরমর ফর বাইচ্চে মাফ মাফ। হদে, "মাফ অইতো ন। মাফ মাফ হইলে শরমে, এ মাফ অইতো ন।" মোহরানা দেওয়া ফরিবো। বউয়ে অনে মাফ চঅন ছাড়া স্বেচ্ছায় যুদি অনর দয়া গরি, অনর ঢেক্যা উগ্গা আলেম জামাই আঁই ফাই দি, মোহরানা ইন কিত্তাম, আঁর বউত্তে বউত সম্পত্তি, আঁত্তে ইনর হনো দরহার নাই। আঁই অনরে মোহরানা এতিক্কিন রাখিলাম, আর এতিন মাফ গরি দিলাম। বাকি এতিন মাফ গরি দিলাম, উদে এতিন দিলে অইবো। এত লক্ষ টিঁয়া দিয়র, বাকি ন দিয়ুম। এন হইলে তই এরে মাফ অইবো দে। স্বেচ্ছায়, নিজর খুশিয়ে। এইল্যা ন, দিবার খিয়ালও তো নাই। রসুলে পাকে ফরমাদ্দে, যে ব্যক্তি মোহরানা ধাইজ্য গরি বিয়া গরের, বিয়া গইত্তে মোহরানা ধাইজ্য গরি, কিন্তু মোহর দিবার নিয়ত নাই। মোহর দিবার কি নাই? নিয়ত নাই, হারাম। হদে ইবা জীবনভর বউর লয় জেনা গরিবো দে। আল্লাহ হেফাজত গরক। এ হতার লাই যুদি বন্দার হক কে ধ্বংস গরি দে অয়, আল্লাহর হাছে তওবা গরের, হাঁদিলে অইতো ন, শবে বরাতত তো হাঁদিলে অইতো ন, মন যায় হক ফাইলে। যার হক তারে দি ফেলা ফরিবো, অথবা দি ন ফাইল্লে বেতন ক্ষমা লওয়া, মাফ লওয়া ফরিবো। মাফ গরিলে তই আল্লায় মাফ গরিবো। এই শর্ত ইন ফুরন গরি ক্ষমা চাইলে তারে হদে খাঁটি তওবা। খাঁটি তওবা গইল্যে আল্লাহ পাকে খামোখাই বেগ্গুনর তওবাকারীর গুনাহ আল্লায় মাফ গরি দিবো। আল্লাহ পাকে বেগ্গুনরে এই শবে বরাত, শবে কদর, রমজান মাসর মোবারক রাইতল, ইনর মইধ্যে নিজর গুনাহ খাতা আল্লাহত্তুন ক্ষমা, গুনাহত্তুন ফরিষ্কার অইবার তৌফিক দঅক, বেগ্গুন হই আমিন। হটা বাইজ্যে হইতে ন ফারি। তো হুজুর কে নয়, শেষ গরি দিম না, না আরো? আচ্ছা, আচ্ছা। বহরহাল, এ হতার লাই, ইমানদারর তওবা এরে হইম্মে। ইমানদারে তওবা গইল্যে আল্লায় তওবা কবুল গরে। তওবা কবুল গরি যিয়ান চায় ইয়ান দান গরে। التائب من الذنب كمن لا ذنب له। মুসা আলাইহিস সালামর জমানাত, আচ্ছা, বউত সমর মইধ্যে আঁরাত্তে বৃষ্টির দরহার অয়, বৃষ্টি ন অয়, ন অয় দে কিল্লাই? গুনার হারনে। ভূমিকম্প অয় দে কিল্লাই? গুনার হারনে। আঁরার গুনার হারনে বিফদ আফদ আইয়ে। এতাল্লাই চুক্তি গরা ফরিবো দে শুধু হার লয়? আল্লাহর লয়। আল্লাহর লয় চুক্তি গরি কি বেগ্গিন সমাধান। মুসলমান নিজরে নিজে দোষী মনে গরি আল্লাহর হাছে দোয়া গরিবার সমত, খোদা, আঁত্তুন বড় দোষী আর হনিক্যা নাই, আঁত্তুন বড় ফাফী আর হনিক্যা নাই। এডিক্যা গরি বন্দা যুদি দোয়া গরে, আল্লাহ পাকে দোয়া কবুল গরে। আল্লাহর অলি অক্কল বেগ্গুনত্তুন নিজরে বড় দোষী ফাফী বুলি মনে গইত্তান। এ হতার লাই অলি অক্কলর দোয়া আল্লাহর আরশত উয়ারে উয়ারে ফোঁছি যাইতো। জুন্নুন মিসরি রহমতুল্লাহ আলাইহির হাছে মানুষ অক্কলে মুসলমান দোয়ার লাগি, মিসর শহরত বৃষ্টি বন্ধ অইয়ে দে, দোয়া চাইবার লাগি। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি ফরমাদ্দে, আচ্ছা, আঁই দোয়া গরিগুম, তোঁয়ারা যঅ। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি বৃষ্টির লাই দোয়া গরিবার লাই দেশত ন থাকে, পার্শ্ববর্তী যাতে যাতে পার্শ্ববর্তী দেশর মইধ্যে গেইয়ে গই, ফার অই গেইয়ে গই। আল্লাহরে হদ্দে, খোদা, অনে বৃষ্টি বন্ধ গরি দঅন দে বন্দার গুনার হারনে। এই মিসর শহরত আঁত্তুন বড় ফাফী, বড় গুনাগার হনিক্যা নাই। আঁই নিজে ফাফী দে, গুনাগার দে, এতাল্লাই আঁরে আঁই মিসরত্তুন সরাই অইন্য জাগাত লই আইস্যি। এহন অইলে অনে এক্কানা বৃষ্টি নাজেল গরি মানুষরে শান্তি দান গর। জুন্নুন মিসরি রহমতুল্লাহ আলাই আইজো আত্তান ন লামাই। মুষলধার বৃষ্টি আরম্ভ অই, মিসরর মইধ্যে বৃষ্টি ফরা আরম্ভ অই। তো কি জুন্নুন মিসরি গুনাগার দে তাল্লাই বৃষ্টি আরম্ভ অইয়ে দে না, দোয়া কবুল গরি দে না, নিজরে নিজে গুনাগার মনে গরিয়েরে দোয়া গরি দে, আল্লাহ দোয়া কবুল গরি দে। মুসা আলাইহিস সালামর জমানাত একবার রাট আইস্যে, রাট, দুর্ভিক্ষ, বৃষ্টি বন্ধ, জমিন ফাইট দিয়ে, খেত ফসল নঅর, নদী নালার ফানি নিচর মিক্কা গেইয়ে, ফুয়াই গেইয়ে। চাষ ন অইলে, বিষ্টি ন অইলে চাষও ন অইবো, খেত ফসলও ন অইবো, খেত কুডাও মরি যাইবো। মানুষ হষ্ট ফার ফার, গরু ছাগলও কি ফার? হষ্ট ফার। মুসা আলাইহিস সালাম সমস্ত উম্মত বেয়াগ্গুন লইয়েরে খোলা আকাশর নিচে গিয়ে আল্লাহর হাছে আর দোয়া গরিবার লাই। কুলা মাফ চার, আল্লাহর হাছে দোয়া গরের বিষ্টির লাই। স্বয়ং পয়গম্বর উপস্থিত আছন। পয়গম্বরে উম্মত অক্কল বেয়াগ্গুন লই দোয়া গরের, যত দোয়া গরের তত আসমানত রইদ বেশি তাতি যারগই, রইদর গরম বাড়ি যার। উল্ডর, দোয়া গইত্তে গইত্তে তো মেঘ আইয়ো নাছিল, বাতাস শুরু অন আছিল। বিষ্টি ন অইলেও ফিনফিন অইলেও ফরন আছিল। তো বুঝা যাইতো দে দোয়া কবুল অর। ইয়ানো যত বিষ্টি দিবাল্লা হর, তত রইদ বেশি তাতি যারগই, বেশি গরম অই যারগই। মুসা আলাইহিস সালাম হদ্দে, এডে হনো রহস্য। আল্লাহর হাছে মুনাজাত গরিল। মুসা আলাইহিস সালাম হদ্দে, খোদা, রহস্য কি আঁই তো বুঝিত ন ফারির। আঁরা এত হান্নাহাটি গরি, অনর হাছে দোয়া গরি, দোয়া কবুল কা ন অর? আল্লাহ পাকে মুসা আলাইহিস সালামর হাছে ওহী নাজিল গরের, হে মুসা, তোঁয়ারার ভুতর এন উগ্গুয়া ফাফি বন্দা আছে, যিবা 40 বছর ফইয্যন্ত ওপেনলি গুনাহ গরের দে আঁরে দেখাই দেখাই। আঁরে দেখাই দেখাই গুনাহ গরের দে আজিয়া 1 বছর ন, 2 বছর ন, 40টা বছর ফইয্যন্ত। এই 40 বছর গিয়া ফাফি ইবা যেতন অনরার ভুতরে থাকিবো, আঁই তোঁয়ারার হনো কিয়ার দোয়া কবুল ন গরিগিয়ম। এ হতা আল্লাহর তরফত্তুন ওহীর মাধ্যমে মুসা আলাইহিস সালামে জাইন্নে, জানানোর বাদে দাঁড়াইয়েরে ঘোষণা গরি দিয়ে, এই 40 বছর লত ওপেন গুনাহ গরর দে ফাফি, বাইরে যগই, তুঁই একজনর লাই আঁরা বেয়াগ্গুন হষ্ট ফাইত ন ফারিগম। বাইরে যও। আচ্ছা, এহন মানুষ ইবা তুই নি। ইবা মানুষ ইবা মনে মনে চিন্তা গরের, দেখন আঁই বাইর অইলে তো বেয়াগ্গুনে লজ্জা দিবো, শরম দিবো। শরম ন লাইবো? থাইলে তো বেয়াগ্গুন হষ্ট ফাইবো। যাইতো ন ফারের, থাইতো ন ফারের। আচ্ছা, এই তো কিয়াত্তে ফেশাবে ধইল্লে উডিবো না? ইতে ফেশাব গইত্তো যাইবো, ফেশাব গইত্তো ইতে, ইতে, ইতে ইয়া। ইতার লাই আঁরার দোয়া কবুল ন, দেছো না আলারে দু। এন হইবো। এই ধরো, অত ফেশাব গইত্তো ন উডিবো। মাইনষে হইবো দে এতার লাই। মানুষ ইবাত্তে শরম লাদ্দে উডিত ন ফারের। উইট্টো মনে হন শরম লাদ্দে। হন মানুষ ইবার সামনে এক্কানই মাত্র ফথ। রাস্তা মাত্র হন এক্কান। ইয়ান কি মনে মনে আল্লাহর হাছে তওবা গরো। মানুষ ইবা কেন গরি, এন গরি হঅরগান টানি দি। চোগুর ফানি আইলে আবার টের ফাইবো দে মাইনষে, চক বকাত্তো, চাত্তো, ইবা হন ইত্তেরি। ইবা গোঁড়া দি, জার জার আল্লাহর হাছে চোগুর ফানি ফেলাই দে। বন্দা, গুনাহগার বন্দার চোগুর ফানি আল্লাহর হাছে বেশি দামি। তাইলে রসুলে পাকে ফরমাদ্দে, আল্লাহর হাছে নাজাত চাইলে, "ওয়াবকি আলা খতিয়াতিক।" নিজর গুনার উঅর হাঁদো। গুনার হতা ইয়াদ গরি গরি আল্লাহর হাছে চোগুর ফানি ফেলো। এই চোগুর ফানি দুই এক ফোঁটা আল্লাহর ডরে ফরিলে, ইবা আল্লাহর হাছে দামি বেশি, আল্লাহর রহমত জোশত আই যাইবো, মাফ গরি দে। যারা দুনিয়াত ন হাঁদে, গুনাহ গইত্তেই আছিল, দুনিয়াত গুনার হতা স্মরণ গরি গরি চোগুর ফানি ন ফেলায়, এন শবে বরাত আইস্যে চোগুর ফানি ন আইয়ে। কলব ইয়ান দর অই গিয়ে দে ফাত্তরর ডইক্কে, ফানি ন আইয়ে। রসুলে পাকে ফরমাদ্দে, হাঁদানি ন আইলে হাঁদানির ঢক অইলেও ধরো। ফাইন লাম তাবকু ফাতাবাকু, হাঁদানির ঢক অইলেও ধরো। ঢক ধইল্লেও আল্লাহর হাছে দাম আছে। তই মানুষ ইবা আল্লাহর হাছে হানতে হানতে, অ খোদা, আঁরে এতদিন ফইয্যন্ত গুনাহ গরি গিয়ি দে, মাইনষর সামনে অনে আঁর নাম্মান প্রকাশ ন গরো, ধরি ন দঅ। এতদিন ফইয্যন্ত আঁর দোষ ত্রুটি গুনাহ হতা লুই রাইক্যো। অ খোদা, আজিয়া আঁই তওবা গরির, শেষবারর মতন আজিয়া জিন্দেগির লাই তওবা গরির, আর হনদিন এই গুনাহ হতা ন গরিগম। রব্বুল আলামিন, আঁর তওবা কবুল গরো। অনে আঁরে শেষবারর মতন ফরীক্ষা গরিবান, আঁরে এক্কানা রুসওয়া ন গরিগুন। আই খোদা ই বান্দারা রুসওয়া মকুন। আই খোদা ই বান্দারা রুসওয়া মকুন। গর বদম মন সিররে মন এফশা মকুন। আঁই গুনাগার অনে জানন, আঁই জানি অনে তো বেয়াগ্গিন জানন। এতদিন ফইয্যন্ত আঁরে লই রাইক্যন, আঁর গুনাহ হতা প্রকাশ ন গরন। আঁই গুনাগার দে হনকিয়ার সামনে, নাম্মান হনকিয়ার সামনে প্রকাশ ন গরন। আঁই আজিয়া তওবা গইল্লাম, আঁরে গুনাহ হতা মাফ গরি বেয়াগ্গুনর দোয়া কবুল গরি বিষ্টি নাজিল গরন। কিছুক্ষণ বাদে দেহা গেল দে, শাঁ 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 গরি চতুর্পাশত্তুন মুসলমান মেঘ আইয়েরে মিয়ল আস্তে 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 বিয়াগ্গুন মিয়ল অই চাই গিয়ে গই। মেঘে ছাই গিয়ে গই। ধুপ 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 লাছা ফরা আরম্ভ অইয়ে। মুষলধার বৃষ্টি আরম্ভ অইয়ে। মুসা আলাইহিস সালামে হনো কিছু বুঝিত ন ফারের, আল্লাহর হেকমত বুঝিত ন ফারের। আল্লাহর হাছে মুনাজাত গইল্লো, রব্বুল আলামিন, অনে তো হইলান দে, এই 40 বছরগিয়া ফাফি ইবা যতক্ষণ আঁরার ভিতর থাকি যাইবো, ততক্ষণ আঁরা হনকিয়ার দোয়া কবুল ন গরিবান। আবার আঁই ঘোষণা গরনর বাদে হনকিয়া বাইর অইয়ে দে দেহা ন যায়, বুঝা যার দে মানুষ ইবা আঁরার ভিতর রই গিয়ে। আঁরার ভিতর রই গিয়ে। ইবা থাই গেলে তো দোয়া কবুল ন গরিবার কথা আছিল। আবার দেইদ্দি দোয়া কবুল গরিগন, ঝর ফরের। কবুল কেনে গইল্লাম? আল্লাহ পাকে মুসা নবীর হাছে ওহী নাজিল গরের, হে মুসা, যেই গুনাগার ফাফি বন্দার হারনে তোঁয়ারা হনকিয়ার দোয়া কবুল ন গরি গেইলাম, আবার সেই বন্দার হারনে বেগ্গুনর দোয়া আঁই খোদা কবুল গরি ফেলাই। কিয়া? হদ্দে অনে যেঁত্তে এলান গরিগন, অনে যেঁত্তে নাকি দাঁড়াইয়েরে বাইর অই যাইবাল্লাই এলান গরিগন, মানুষ ইবা বাইর অই যাতে ইবাত্তে মনে মনে শরম লাইগ্যে, লজ্জা লাইগ্যে, লজ্জা শরমর হারনে বাইর ন অয়। আবার থাকিলেও মাইনষে হষ্ট ফাদ্দে, তাল্লাই ইবাত্তে মনে মনে দুঃখ লাগের। এক্কান ফথ আছিল মাত্র, আঁর হাছে ক্ষমা চঅন। ইবা চোগর ফানি ফেলাই ফেলাই জিন্দেগিল্লাই আঁর হাছে তওবা গরিগি। আঁই ইবার মনর অবস্থা দেকি ইবার তওবা কবুল গরিগি। একতাল্লাই বেগ্গুনর দোয়া কবুল গরি আঁই বৃষ্টির ব্যবস্থা গরি দি। মুসলমান, আল্লাহর হাছে তওবা গইল্লে তওবা কবুল গরে, আঁরা ন গরিদ্দি। আল্লাহ পাকে তো ফত্যেক দিন ডাকে বন্দারে, ফত্যেক দিন ডাকে, ডাকের দে কিল্লাই, মাফ ন গরিবাল্লাই নে? ডাকের দে মাফ গরিবাল্লাই। বাজ আ, বাজ আ, হারাচে হাস্তি বাজ আ, গর কাফের গবর বুতপরস্তি বাজ আ। কি দরগাহে মা দরগাহে নৌমিদি নিস্ত, সদ বার আগর তওবা শিকস্তি বাজ আ। মুসলমান, শতবার তওবা ভাঙ্গি ফেলাইয়ো, একবার তওবা গরিগি, আবার গুনা গরিগি। আল্লায় তারফরও হয় দে আইয়ো, তারফরও বুঝত আইয়ুর বাদে আইয়ো। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, ইন্নাহু হুয়াল গফুরুর রহিম। গুনা মাফ গরিন্না আছে দে একমাত্র আল্লাহ। আল্লাহ বাদে আর হনো দরবার নাই। মুসলমান, বুজুর্গ উগ্গুয়া, আল্লাহর ওলি, বুজুর্গ, ফোঁয়াইত্তে অজু বানার, ইবারে খাদেমে ফানি ঢালি দের। ঠ্যাঙর মাঝে ফানি ঢালি দের, ঠ্যাং ডলি দের। ইবা অজু বানাদ্দে তাহাজ্জুদ ফরিবাল্লাই। আওয়াজ আইয়ের, উঅর বিক্কেত্তুন আওয়াজ আইস্যে দে, ও বন্দা, তুই যেতিন এবাদত গরিবি গরক, যেতিন তাহাজ্জুদ ফরিবি ফরগো, তোর হনো এবাদত আঁর এডে কবুল নাই। ইয়ান বুজুর্গ ইবা উইন্নে, খাদেম উইন্নে, বুজুর্গ ইবা উনিয়রও ন উনে, ফানর অই। যখন অজু টজু বানাই মসল্লা বিছাই নামাজত দাঁড়ার, খাদেমে হয় দে, হুজুর, এতিন হষ্ট কিল্লাই গইত্তে লাইগ্গুন দে? হদ্দে কিল্লাই হঅর দে? হদ্দে উঅর বিক্কেত্তুন উগ্গুয়া আওয়াজ আইস্যে দে, অনে ন উনন না? হদ্দে উইন্নি তো। তই অনে এবাদত গইল্লেও তো কবুল নঅর, আর গরি লাভ কি এতিন হষ্ট গরি? বুজুর্গ ইবা হদ্দে, আঁই এক আল্লাহ বাদে আঁত্তে আর হনো দরবার নাই। এবাদত গরিবাল্লাই আল্লাহ বাদে আর হনো কিয়া নাই। উপাস্য আঁল্লাই একমাত্র আল্লাহ। দোয়া গরিবাল্লাই আল্লাহ কবুল গরক বা ন গরক। আল্লাহ কবুল গরিলেও আল্লাহর হাছে খুঁইজ্জুম, আল্লাহর হাছে চাইয়ুম, কবুল ন গরিলেও আল্লাহর হাছে চাইয়ুম, আর হনো দরবার নাই। আল্লাহ বাইর গরি দিলেও আল্লাহর দরবার ধরি থাইক্কুম, আর ডাকি লইলেও আল্লাহর দরবার ধরি থাইক্কুম। আঁত্তে এই যে আল্লাহর দরবার বাদে আর হনো দরবার আছে না? মাফ চাইলে আর হাত্তে চাইয়ুম আল্লাহ বাদে? ন গরক, কবুল ন গরক, তারফরও আঁই আল্লাহর এবাদত গরাত থাইক্কুম, আল্লাহরে সইদা দিয়াত থাইক্কুম। কিছুক্ষণ ফরে আওয়াজ বদলি গেইয়ে। গাইবত্তুন আওয়াজ আইয়ের দে, কবুল আসত গরচে হুনর নিস্তত। কবুল আসত গরচে হুনর নিস্তত, কে জুজ মা পানাহে দিগর নিস্তত। ও বন্দা, তুই যেত্তে নাকি এ হতা স্বীকার গইল্লি, তোল্লাই আঁর দরবার বাদে আর হনো দরবার নাই। আঁই বাদে হনো কিয়ার হাছে ধর্না দিবার হনো কিছু জাগা নাই। এ হতা যেত্তে নাকি তুই মুখে স্বীকার গরিলি, তোর এবাদত, তোর উপাসনা এগিন বেঢঙ্গাপনা অইলেও আঁই খোদায় কবুল গরি লইলাম। এতাল্লাই আল্লার দরবার সইদি বই থাইলে, আল্লারে হোঁত জানিলে, হামোহা আল্লাহ কবুল গরিবো। আল্লাহ মুসলমান বেগ্গুনরে আল্লাহ পাকে কবুল গরক, আঁরারে কবুল গরক, আঁরার ইমান আমল আল্লাহ কবুল গরক। সামনে শবে বরাতর এবাদত গরিবাল্লা আল্লায় তৌফিক দক, শবে বরাতর ফজিলত আঁরারে দান গরক, বেগ্গুন হই আমিন। রমজান মাস আইয়ের, রমজান মাস গোডা রমজানর রোজা 30 রাকিত ফারি ফান। রমজানে খায়র বরকত আঁরারে নসিব গরক, আঁরার হায়াত লাম্বা গরি দক। সেহরি ইফতারি, ফোঁয়াইত্তে উডিলি, এনে 10-15 মিনিট আগে উদা ভাত হাইবাল্লা ন উইট্টুম। রাইত ইন এক এক রাইত এত দামি দে, গেলে গই এইল্লা দামি রাইত আর গোডা বছর ফাইতাম ন। রমজানর রাইত অক্কল এক এক্কান এত দামি দে। এক এক্কান ফরজ হাম গইল্লে 70গান ফরজর ওয়াইন্না সোয়াব। আর এক্কান নফলিয়া হাম গইল্লে অইন্য সমত এক্কান ফরজ হামর ওয়াইন্না সোয়াব। দান সদকা বেশ গরিবান। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান আইলে আমল বেশি গইত্তো এবং আল্লার হাছে হান্নাহাটি, দোয়া বেশি গইত্তো, দান সদকা বেশি গইত্তো। রমজানত যে হনো আমল গরিবান সোয়াব বেশি। গরিব অলরে সাহায্য সহযোগিতা রমজানত গরিবান সোয়াব বেশি। যাত্তে জাকাত ফরজ অইয়ে, জাকাত ফরজ অইয়ে, রমজানত দেদে কিল্লাই? রমজানত দেদে সোয়াব বেশি বেল্লাই। কিয়া সোয়াব বেশ হামাইত থাকতে বুদ্ধিমান মাইনষে সোয়াব হম হামায় নে? অইন্য সমত দিলে সোয়াব হম অইবো, একে 10 গুণ। রমজানত দিলে একে 70 গুণ। সোয়াব বেশ ন? 1000 টিঁয়া কেউ যদি জাকাত দিয়ে দে রমজান মাসত, ফরজ অইয়ে দে, এই জাকাত 1000 টিঁয়া দিয়ে, ইবা 70,000 টিঁয়া জাকাত দেওয়ান সোয়াব। 1000-এ 70,000 ন? 1 টিঁয়া দিলে 10 টিঁয়ার ওয়াইন্না, 10 টিঁয়া দিলে 100 টিঁয়া দেওয়ান ওয়াইন্না, তার 70 গুণ সোয়াব আল্লায় দিবো। এইল্লা ফরজ নামাজ এক অক্ত অয়, 70 অক্তর ওয়াইন্না সোয়াব। আল্লাহ পাকে বেগ্গুনরে রমজানর খায়র বরকত নসিব গরক, বেগ্গুন হই আমিন। রসুলে পাকে 2 মাস আগে অইতে লইয়েরে রমজানল্লা দোয়া গরেদ্দে, 2 মাস আগে অইতে। রজবত্তুন হদ্দে ন হোদা, রজব মাসত চান উইল্লে, রজব মাসত, শাবান মাসত আঁরার সব কিছুত বরকত দান গরো, আঁরার হায়াত লাম্বা গরি রমজান ফইয্যন্ত ফোঁছাই দো। রমজান ফাইবার লেগে দোয়া গরের, রমজানর ফজিলত মর্যাদা আঁই অনে ফাই না ন ফাই, আল্লাহ বাদে কেউ ন জানে।